పూరా లోకల్. వెల్కమ్ టు పూరా లోకల్. జూబ్లీహిల్స్ ఉప ఎన్నికకు బీఆర్ఎస్ పార్టీ తమ అభ్యర్థిగా మాగంటి సునీతను ప్రకటించింది. దివంగత ఎమ్మెల్యే మాగంటి గోపీనాథ్ సతీమణి అయిన సునీత పేరును పార్టీ అధినేత కేసీఆర్ ఖరారు చేశారు. గోపీనాథ్ మరణంతో ఈ ఉప ఎన్నిక అనివార్యమైంది. సిట్టింగ్ స్థానాన్ని కాపాడుకోవాలని బీఆర్ఎస్ భావిస్తుండగా అధికార కాంగ్రెస్ పార్టీ కూడా ఈ స్థానంలో గెలిచి తమ పలుకుబడిని నిరూపించుకోవాలని చూస్తుంది. సునీత ఇప్పటికే నియోజకవర్గంలో ప్రచారం చేస్తుండగా కాంగ్రెస్ ఇంకా తమ అభ్యర్థిని ఎంపిక చేయాల్సి ఉంది. హోరాహోరీగా జరుగుతున్న ఈ పోటీలో కాంగ్రెస్ అభ్యర్థి ఎవరనే దానిపై ఉత్కంఠ కొనసాగుతుంది. ఇవి ఇప్పటి వరకు ఉన్న అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్.